ވައި ހަރަދު މައްޗަށް ނުގޮސް ރަނގަޅު ފެންވަރެއްގާ ދެމެހެއްޓޭނީ، އާއްމު ސިއްހަތު އަޅުގަނޑުމެން ދަމަހައްޓާ، އާއްމު ސިއްހަތަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްގެން. ބަލިބަލިން ރައްކާތެރި ވުމަށާއި ދިފާއުވުމަށް ސަރުކާރުން ރައްޔިތުންނާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަދު ކުރަން ޖެހިފައިވޭ. އަދި ހަމަ އެހެންމެ އެގޮތަށް އިޖްތިމާޢީ ރައްކާތެރިކަން އިތުރު ކުރުމަށް ފެނާއި ކަރަންޓް ފަދަ ހިދުމަތްތައް ވެސް އެ ހިދުމަތެއް ދިނުމަށް ކުރާ ހަރަދަކުން ފޫބައްދާ އިޤްތިޞާދު ކުރަން ވެސް އަޅުގަނޑުމެން ޖެހިފަވޭ. އަޅުގަނޑުމެން މިއަދު އިޤްތިޞާދު ނުކޮށްފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް މާދަމާ ދިމާވާނެ ދަތިތަކާ އުނދަގޫތަކާ އަޅުގަނޑުމެންނަށް ހިތަށް އިހުސާސް ކުރަން ވެސް ދަތި. ދިވެހި އާބާދީގެ އެންމެ ބޭނުން ޖެހިފާ ތިބި ހުރިހާ ރައްޔިތުންނަށް ހާސްކަމެއް ނެތި، އަބުރުވެރި ދިރިއުޅުމެއް ހޯދާދިނުމަށްޓަކާ ހަރުދަނާ ދެމެހެއްޓެނިވި ގޮތެއްގައި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ހަރަދުތައް ހިފެހެއްޓުމަކީ އޯގާތެރި ސަރުކާރެއްގެ ވާޖިބެއް. މިގޮތުން ސަރުކާރުން މިހާރު މި ހިނގަމުން މިދާ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ޕްރޮގްރާމްތައް އެކުލަވާލެވިފައި ވަނީ، ހަރުދަނާ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ. ނިޒާމް ގާއިމް ކުރުމަށް ސަމާލުކަން ދީފަ ވަނީ، އެކެއް، ފަރުދުންގެ މެދުގަ ހަމަހަމަކަން އިތުރުކުރުމަށް، ދޭ، ފުއްދުންތެރިކަން ނެތް މީހުންގެ ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް، ތިނެއް، ކުރިމަތިވެދާނެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ކާރިސާތަކުން އަންނަ ލޮޅުންތަކުން ރައްކާތެރިވެވޭނެ ގޮތްތައް ހޯދާދިނުމަށް. ހަތަރެއް، ފަގީރުކަމާ ނިކަމެތިކަމުން އަރާގަނެވޭނެ ގޮތްތަކެއް ދާއިމީ ގޮތުގަ ފަރުދުންނަށް ހޯދާދިނުމަށް. އާދެ، ސަރުކާރުން ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތައް ފުއްދުމަށް ކަނޑައެޅި ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށްޓަކާ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމް ގާއިމުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިގެންދަނީ އަޅުގަނޑުމެން ދުވަހުން ދުވަހަށް ކުރަމުން. ފަރުދުންގެ އިންސާނީ އަދި އެނޫން ހައްގުތަކަށް ވިސްނާގެން ކުރެވޭ މި މަސައްކަތަށް ހަލުވިކަމާއެކު ސަރުކާރުން ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަރުދަނާ ދެމެހެއްޓެނިވި ނިޒާމެއް ގާއިމްކޮށް ހިންގޭނީ ރައްޔިތުންގެ ބައިވެރިވުމާ ހިއްސާ ސަރުކާރަށް ލިބިގެން، އަދި ހަމަ އެހެންމެ ހަރުދަނާ ގާނޫނީ އޮނިގަނޑެއް ގާއިމުވެސް ކުރަން ޖެހޭ. ރައްޔިތުން ހިއްސާވާ ސޯޝަލް ހެލްތް އިންޝުރެންސް ސްކީމެއް މަދަނާ ފުޅާކުރުމުގެ ގޮތުން 2009 ވަނަ އަހަރު ފެށިގެން 60 އަހަރު މަތީ އުމުރުންގެ މީހުންނަށް މަދަނާ ބައިވެރި ކުރެވުނު. އަދި ހަމަ އެހެންމެ ޒަރޫރީ ބޭނުންތައް ނުފުއްދޭ ވަރުގެ ތަނަވަސްކަން ނެތް މީހުންގެ ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ތިބި މީހުން މި ޕްރޮގްރާމުގަ ބައިވެރި ކުރެވުނު. މަދަނާގަ ބައިވެރިވުން އިތުރު ކުރުމަށް ފެމިލީ ޕެކޭޖްތަކެއް ވެސް އަޅުގަނޑުމެން ވާނީ ތައާރަފް ކުރެވިފަ. އަދި ސަރުކާރުން އެދެމުން މިދަނީ އެމީހަކު ބަލިވުމުގެ ކުރިން ކޮންމެ ރައްޔިތަކު ވެސް މަދަނާގަ ނުވަތަ ކޮންމެވެސް އެހެން އިންޝުރެންސް ސްކީމެއްގަ ބައިވެރިވުމަށް. އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހެނީ ކޮންމެ އިންސާނަކީ ވެސް ބަލިވާނެ މީހެއް. އެހެންވީމަ، ބަލިވުމުގެ ކުރީގަ އެކަމަށް ވިސްނާ، އެކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ދުރާލާ އެޅުން. ރައްޔިތު އެންމެންނަށް އަމާޒުކުރެވޭ ހެލްތް އިންޝުރެންސް ސްކީމެއް ފަށާއިރު، ތި ހުރިހާ އެންމެ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ދަތިތަކެއް ހުންނާނެ ކަމަށް. އެ ދަތިތައް ހައްލު ކުރެވޭނީ ހިދުމަތް ދިނުމުގައި، ހިދުމަތް ލިބިގަތުމުގަ ބައިވެރިވެގެން އެއްބާރުލުން ލިބިގެން. މީގެ ތެރޭގަ ހިދުމަތް ދޭ މީހުންނާއި، ހިދުމަތް ލިބިގަންނަ މީހުންނާއި، އަދި ހާއްސަކޮށް މި ހިދުމަތުގަ މަސައްކަތް ކުރާ އެންމެންގެ އެއްބާރު ލިބިގެން ނޫނީ އަޅުގަނޑުމެންނަށް އެންމެންނަށް އަމާޒުކޮށްގެން އެންމެންނަށް ފޯރާނެ ހެލްތް އިންޝުރެންސް ސްކީމެއް ގާއިމެއް ނުކުރެވޭނެ. 65 އަހަރު މަތީ މީހުންނަށް އަސާސީ ޕެންޝަން ދިނުމުގެ ޕްރޮގްރާމް ފަށާ، 2009 ވަނަ އަހަރު ޖެނުއަރީ މަހުން ފެށިގެން ކާމިޔާބު ކަމާއެކު ސަރުކާރުން ދަނީ އެ ޕްރޮގްރާމް ކުރިއަށް ގެންދަމުން. އަދި 2010 ވަނަ އަހަރު ފެބްރުއަރީ މަހުން ފެށިގެން މި ހިދުމަތް ދިނުމަށް ވަނީ ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހާ ވެސް ހަވާލު ކުރެވިފަ. މީ ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ކުރެވޭ ކަމެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޒަމާނުއްސުރެ ރާއްޖޭގެ ގާނޫނު އަސާސީތަކުން ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ލިބިދީފައިވާ ޕެންޝަނުގެ ހައްގު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ރައްޔިތުންނަށް ކަށަވަރު ކޮށް މި ދެވުނީ އަދި ކިރިޔާ ކަމަށް އަޅުގަނޑަށް އިހްސާސްތަކެއް ކުރެވޭ. ވަޒީފާ އަދާކުރާ މުއްދަތުގަ ލިބޭ މުސާރައިން ކުޑަ އަދަދެއް ރައްކާކޮށް، ހަމަ އެ އަދަދަށް ސަރުކާރުން ފައިސާ ފޯރުކޮށްދީގެން، އަދި މިގޮތުން އެއްކުރެވޭ ފައިސާއިން ހިންގޭ މުއާމަލާތުން ލިބޭ ފައިދާ ހިމެނޭ ގޮތަށް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމެއް މިވަނީ ތައާރަފް ކުރެވިފަ. މިފަދަ ސްކީމެއްގެ ބޭނުމަކީ ވަޒީފާ އަދާ ކުރާ އުމުރު ފަހަނައަޅާ ދިއުމުން އެމީހަކަށް ގަދަރުވެރިކަމާއެކު ތާހިރު ދިރިއުޅުމެއް އުޅެވޭނެ އިޤްތިޞާދީ ރައްކާތެރިކަމެއް ލިބިދިނުން. އެކަނިމާ އެކަނި ދަރިން ބެލެހެއްޓުމުގެ ޒިންމާ އުފުލާ މައިން ނުވަތަ މައިންބަފައިންނާ އަދި އެހެން މީހުންގެ ދަރިން ތިމާގެ ބެލެނިވެރިކަމުގެ ދަށުގައި ބަލަހައްޓާ މީހުންނަށް ސަރުކާރުން އިނާޔަތްދިނުމުގެ ޕްރޮގްރާމެއް ދާދި މިދާކަށްދުވަހު ސަރުކާރުން މިވަނީ ފަށާފަ. މި ޕްރޮގްރާމުން ފަގީރުކަމުގެ ތެރެއަށް ވެއްޓި ބިކަހާލުގައި އުޅޭ ކުޑަކުދިންނާއި ހާއްސަކޮށް އަންހެނުންނަށް އިޤްތިޞާދީ ރައްކާތެރިކަން ލިބިދީ، ކުދީންގެ ދިރިއުޅުމުގެ ހާލަތަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެކަން ކަށަވަރު. މީގެ އިތުރުން ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް އެހީ ދިނުމަށް ބޭނުންވާ ގާނޫނު އުފަންކުރުމަށްޓަކާ މިހާރު ވަނީ އެ ބިލް ރައްޔިތުންގެ މަޖިލީހުގަ. އަޅާލާނެ އާއިލާގެ މީހަކު ނެތި ބިކަވެފައި ތިބި ކުދިންނާއި، ޔަތީމުންނާއި، ދޮށީ އުމުރުގެ މީހުންނާއި، ނަފްސާނީ ގޮތުން ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް ސަރުކާރުން ބަލަހައްޓަމުން ގެންދޭ. ގުރައިދޫ މަރުކަޒަށް ގެނެވޭ މީހުން ފަރުވާ ލިބިގެން ރަނގަޅުވުމަށްފަހުގަވެސް އާއިލާގެ މީހުން އެމީހުން ބަލާ ނުގަންނަ ކަން އަޅުގަނޑު ވަރަށް ހިތާމައާއެކު ފާހަގަކުރަން. މިހެން ދިމާވުމުން ނަފްސާނީ ގޮތުން ހާއްސަ އެހީއަށް ބޭނުންވާ ވަރަށް ގިނަ ބަޔަކަށް އެހީ ނުލިބި މަހުރޫމްވެފައި އެބަ ތިބެންޖެހޭ. މިހާރުވެސް 15 ވަރަކަށް މީހުން ރަނގަޅުވުމަށްފަހު އާއިލާގެ ފަރާތުން އެމީހުންނާ ހަވާލު ނުވެގެން އެތަނުގައި ދިރިއުޅެމުން އެބަދޭ. މިމީހުންނަށް ސަރުކާރުން އިޖްތިމާޢީ ރައްކާތެރިކަން ދޭއިރު، އާއިލާގެ މީހުން ވެސް އެމީހުންގެ ޒިންމާއެއް ވާކަން އެބަ ހަނދާންކުރަން ޖެހޭ. ހަމަހަމަ ގޮތުގައި ރައްޔިތުން އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދެވޭނީ، ކޮންމެ ރައްޔިތަކު ވެސް އެމީހެއްގެ ފެންވަރުން ހިއްސާވެގެން، އަދި ތަނަވަސްކަން ނެތް ފަރާތްތަކަށް ސަރުކާރުން ސީދާ އެހީ ދީގެން. މިހާރުވެސް ސަރުކާރުން ވާނީ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ ގާނޫނީ ބިލާ، ހެލްތް އިންޝުރެންސް ބިލާ، އަދި ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ އިޖްތިމާޢީ ރައްކާތެރިކަން ދެމެހެއްޓުމަށް އެހީތެރިވެދޭނެ ބިލްތައް ޑްރާފްޓްކޮށް، ގާނޫނަކަށް ހެދުމުގެ އެކި އެކި މަރުހަލާތަކުގަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ފަރާތުން ސަރުކާރަށް ލިބިދޭންޖެހޭ އެއްބާރުލުން ލިބޭނެ ކަމަށް، އަދި މިދެންނެވި ބިލްތައް ވީހާވެސް އަވަހަކަށް ފާސްވެގެން ދާނެ ކަމަށް. އާދެ، މިދެންނެވި އެހީތަކުގެ އިތުރުން އިޖްތިމާޢީ ރައްކާތެރިކަން ހޯދާދިނުމަށް ހަނޑޫ، ހަކުރު، ފުށް، ބޯފެން، ކަރަންޓް، ތައުލީމް އަދި ބޯހިޔާވަހިކަން ހޯދާދިނުމަށް ސަރުކާރުން އެހީތެރިވެދޭ. މިއަދުގެ އަޅުގަނޑުމެންނަށް ދެން ފެނިގެންދާ ޕްރެޒެންޓޭޝަނުން މީގެ ބައެއް ތަފްސީލްތައް ހާމަވެގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ރާއްޖޭގެ އެންމެހާ އަޚުތުންނަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ހޯދާ ދިނުމަށް ކޮންމެ ފަރުދެއްވެސް އެމީހެއްގެ ފެންވަރުގަ ހިއްސާވެ، ސަރުކާރާ ބައިވެރިގެން އެއްބާރުލުން ލިބި އިލްތިމާސް ކުރަމުން. އާދެ، ކުރިމަތިންނާ އަރިމަތިން ކުރިމަތިވަމުންދާ ހުރަސްތައް ގިރާކޮށް، އޯގާތެރި ސަރުކާރުގެ ސިޔާސަތު އެންމެހާ ދިވެހި ރައްޔިތުންގެ މައްޗަށް ހިންގާދިނުމަށް އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ގޮވާލާ ވަރަށް އިޙްތިރާމާއެކު ދަންނަވަން. އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނެ ކަމުގެ ޔަގީންކަން އެ މަނިކުފާނަށާ ދިވެހި ރައްޔިތުންނަށް އަރުވަން. އައްސަލާމު ޢަލައިކުމް.